హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు చూడమంటే రైన్, దీని తెలుగులో వర్షం అని అంటారు. దీని డెఫినేషన్: మాయిశ్చర్ కండెన్స్డ్ ఫ్రమ్ ద అట్మాస్ఫియర్ దట్ ఫాల్స్ విజిబిలీ ఇన్ సెపరేట్ డ్రాప్స్. అంటే తెలుగులో వాతావరణం నుండి ఘనీభవించిన తేమ ప్రత్యేక బిందువులలో కనిపిస్తుంది. దీనికి సంబంధించిన కొన్ని ఫోటోలు చూద్దాం. వాటితో ఇంకా బాగా అర్థం చేసుకుందాం. అలాగే దీనికి సంబంధించిన కొన్ని ఎగ్జాంపుల్ చూద్దాం. ఫర్ ఎగ్జాంపుల్, ఫస్ట్ది ఇట్స్ రైనింగ్, అంటే తెలుగులో వర్షం పడుతుంది. దీని నెక్స్ట్ ఎగ్జాంపుల్ అండ్ ఫైనల్ ఎగ్జాంపుల్, వీ నీడ్ రైన్, అంటే తెలుగులో మాకు వర్షం కావాలి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.